고모령, 슬픔과 그리움의 길목에서 비가 오는 어느 날 대구와 경산을 잇는 작은 고갯길, 바람도 숨죽인 듯 조용한 이곳. 우리는 그 이름에서부터 마음이 저려옵니다. 고모령, 어머니를 돌아본다는 뜻을 가진 이 고개는 단순한 지형이 아닙니다. 시대의 아픔과 가족의 이별, 그리고 수많은 이들의 눈물이 켜켜이 쌓인 기억의 언덕입니다. 어머니를 향한 마지막 눈물, 고모령의 유래는 이렇게 시작됩니다. 천년 전 고려 왕건의 군대가 안개에 갇혀 길을 잃은 순간 길을 비춰준 한 노파가 말없이 그리고 호련히 사라집니다. 훗날 왕건은 그녀가 자신의 어머니였음을 깨닫고 이 고개에 다시 올라 눈물로 오열합니다. 그렇게 생겨난 이름이 고모령이었다고 구전으로 전해집니다. 이 고개는 단지 왕건의 전설이 아닙니다. 전쟁터로 향하던 아들, 떠나는 자식, 그리고 남겨진 어머니, 그들의 애틋한 시선과 마지막 인사가 바람결에 스며 이 고갯마루에 남아 있습니다. 고모령엔 한 어머니의 피 맺힌 사연이 전해집니다. 가난하지만 성실했던 이 어머니에게는 두 아들이 있었습니다. 첫째 아들은 일제강점기 말기 억지로 끌려간 징병 대상자였습니다. 독립운동을 하다 비참하게 목숨을 잃은 남편의 그 전장터를 이제는 그 아들이 아버지의 원수인 일본에게 강제징용을 당해 일본군 군복을 입은 채 조국도 아닌 전장으로 떠나는 날, 그는 조용히 어머니의 손을 잡았습니다. 엄마 금방 올게. 걱정 마이소. 그러나 어머니는 알고 있었습니다. 그 말이 마지막이라는 걸. 그날 아침 고모역에서 기차를 타는 아들을 배웅하던 어머니는 기차가 떠나자마자 고모령을 향해 걷기 시작했습니다. 저 고모령을 넘어야 집으로 갈 수 있었으니까요. 비가 내렸고 흘길은 질척였지만 어머니는 멈추지 않았습니다. 치맛자락이 진창에 젖고 고무신 안엔 빗물이 고여 미끌거렸지만 어머니는 아들의 뒷모습을 끝까지 보기 위해 고개를 올랐습니다. 저 기차 끝칸에 내 새끼가 타고 있을기라. 어메가 여기 있다. 아가야. 기차는 굽이굽이 사라지고 어머니는 그 자리에서 꼼짝도 하지 않았습니다. 비가 쏟아지고 바람이 불어도 어머니의 눈은 오직 기차가 사라진 방향만을 향하고 있었습니다. 그리고 그 아들은 다시는 돌아오지 못했습니다. 몇 해 뒤, 전쟁이 끝난 뒤에야 돌아온 것은 삐뚤빼뚤한 일본어가 적힌 사망통지서 한 장뿐이었습니다. 이름조차 모르는 땅에서 이유도 모른 채 죽음을 맞이한 아들. 그 소식을 들은 어머니는 그날 밤 고모역에서 기차를 타고 떠나가던 아들의 마지막 모습을 떠올리며 가슴을 쥐어뜯으며 통곡을 했습니다. 그리고 그 울음소리는 빗속의 천둥이 되어 더 크게 으르렁 쾅쾅 고모령에 울려 퍼져나갔습니다. 마치 다시는 울지 않겠다는 듯이. 그 밤의 울음은 단지 슬픔만이 아니었습니다. 아들의 마지막을 지켜주지 못한 죄책감, 말 한마디 못 건네고 보낸 후회의 눈물, 그리고 아들을 가슴에 품고 살아가야 하는 나날에 대한 깊은 절망이었습니다. 사람들은 말합니다. 그날 밤 고모령에 내린 비는 유난히도 거셌다고. 마치 하늘마저 그 어머니와 함께 울고 있었던 것처럼. 몇 해 뒤 또 다른 전쟁이 터졌습니다. 이번엔 동족끼리의 비극, 6.25 전쟁. 어머니의 둘째 아들은 스스로 입대했습니다. 나라가 어려운 시기, 그는 망설임 없이 자원했고 어머니는 말리지 않았습니다. 아니, 말릴 수 없었습니다. 첫째 아들을 지키지 못했다는 죄책감이 그 말 한마디를 목구멍에 걸리게 했습니다. 입대하던 날, 운명의 장난인가요? 첫째 아들을 잃은 어머니의 참담한 마음보다 더 구슬프게 비가 추적추적 내립니다. 어머니는 이번에도 플랫폼 끝에 서 있었습니다. 기차가 움직이자 그녀는 또다시 고모령 고갯길을 향해 걸었습니다. 지난번과 똑같은 길, 똑같은 신발, 똑같은 치마. 하지만 달라진 게 있었습니다. 어머니는 그새 눈이 침침해졌고 허리는 굽었으며 다리는 자주 저렸습니다. 첫째를 떠나보낸 후 그 세월만큼 어머니의 몸과 마음은 한층 늙어 있었습니다. 고모령에 올라선 어머니는 이번에도 기차가 사라질 때까지 자리를 지켰습니다. 그러나 그 눈빛엔 이전과는 다른 불안이 담겨 있었습니다. 내가
저 아이 돌아올 때까지 살아 있어야 될 낀데, 아가야, 어메가 버텨볼게. 꼭 살아서 돌아온나. 그 말은 기도였고 다짐이었고 동시에 유서였습니다. 어머니는 그날 이후 매일같이 기도했습니다. 눈 뜨면 둘째 아들의 무사 귀환을 빌고 잠들기 전엔 오늘 하루도 살아있었음에 감사했습니다. 돌아올 때까지 단 하루라도 더 살아있어야 한다는 생각에 병든 몸도 억지로 일으켰습니다. 그 기다림은 피를 말리는 고통이었고 죄를 갚는 속죄였습니다. 비 내리는 고모령에 담긴 민중의 사무곡. 이러한 민중의 슬픔과 기다림은 결국 노래로 이어졌습니다. 두 자식을 떠나보낸 어머니의 절절한 심정은 시대의 상처와 함께 음악에 녹아들었고 그 감정은 우리 모두의 이야기로 확장되었습니다. 1948년 한 곡의 노래가 전국을 울립니다. 현인의 목소리로 불린 비 내리는 고모령. 유호 작사, 박시춘 작곡. 어머님의 손을 놓고 돌아설 때엔 부엉새도 울었다오 나도 울었소. 이 노래는 단지 이별의 슬픔을 넘어 고모령을 눈물 어린 인생 고개로 상징화합니다. 전쟁과 망향, 가족의 해체 속에 많은 이들이 자신을 이 노래에 투영했습니다. 슬픔은 곧 추억이 되고 노래는 곧 위로가 되었습니다. 2001년 고모령에는 노래비가 세워졌습니다. 가사와 함께 새겨진 문장. 어머니를 향한 영원한 사무곡. 이 노래는 오늘도 많은 이의 가슴에 울림을 줍니다. 오늘의 고모령, 여전히 울림이 있는 기억의 언덕. 고모령 정상에는 어머니 동상이 서 있습니다. 자식을 향한 그리움, 언제나 그 자리에 서 있는 사랑. 사람들은 이곳에서 무언의 기도를 올립니다. 고모역은 여전히 기차가 멈추는 간이역입니다. 플랫폼에 서서 기적을 들으면 과거로 잠시 시간여행을 떠난 듯한 착각에 빠지곤 합니다. 이야기는 한 지역, 지명, 물건, 사람들에 대한 야사이며 일부는 해당 지역인들의 구전에 의한 이야기 또한 포함되어 있습니다. 고모령과 고모역. 그 이름에는 어머니를 향한 마음, 고향을 향한 그리움, 그리고 시대의 슬픔이 함께 새겨져 있습니다. 여러분은 어떤 장면이 기억에 남았나요? 저도 다음 이야기를 얼른 전하고 싶은 만큼 혹시나 이 이야기가 마음에 드셨다면 구독이나 좋아요로 살짝 표현해 주셔도 고맙습니다. 떠오르는 생각이나 질문이 있다면 댓글로 남겨주세요. 지나간 추억처럼 나눈 이야기가 또 다른 이에게 닿을 수도 있으니까요. 다음 편에는 더 흥미로운 이야기로 돌아오겠습니다. 감사합니다.